హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హర్ష ఇన్ఫో. ఈరోజు మన టాపిక్ వచ్చేసి మనకి ఎక్కిళ్ళు ఎందుకు వస్తాయి అండ్ వాటిని ఎలా ఆపాలో ఈ వీడియోలో చెప్పబోతున్నాను. లెట్స్ స్టార్ట్ అవర్ వీడియో. వెక్కిళ్ళు రావడానికి మెయిన్ రీజన్ వచ్చేసి మన బాడీలో ఉన్న డయాఫ్రామ్ అంటే అది ఒక మజిల్. ఆ మజిల్ మన చెస్ట్ పార్ట్ని అండ్ అబ్డోమెన్ పార్ట్స్ని సపరేట్ చేస్తుంది అండ్ బ్రీతింగ్లో కూడా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది. ఎప్పుడైతే ఏదైనా ఒక మెటీరియల్ వచ్చేసి డయాఫ్రామ్ని హిట్ చేస్తుందో అప్పుడు సడన్గా డయాఫ్రామ్ క్లోజ్ అవుతుంది. అలా క్లోజ్ అయినప్పుడు అక్కడ ఎయిర్ అనేది స్ట్రక్ అయిపోతుంది. ఆ స్ట్రక్ అయిన ఎయిర్ వెళ్ళి మళ్ళీ వోకల్ కార్డ్స్కి టచ్ అవుతుంది. వోకల్ కార్డ్స్కి టచ్ అయినప్పుడు హిక్ అనే సౌండ్ వస్తుంది. ఇలా రిపీటెడ్గా డయాఫ్రామ్ దగ్గర ఎయిర్ అనేది స్ట్రక్ అవ్వడం వల్ల మనకి హికప్స్ వస్తాయి. సో హికప్స్ రావడానికి కొన్ని రీజన్స్ వచ్చేసి మనం చాలా ఫుడ్ తీసుకోవడం అండ్ అలాగే ఆ ఫుడ్ని కూడా చాలా త్వరగా తీసుకోవడం వల్ల ఎయిర్ అనేది అక్కడ డయాఫ్రామ్ దగ్గర బ్లాక్ అయ్యి అప్పుడు హికప్ సౌండ్ వస్తుంది. అండ్ సెకండ్ రీజన్ వచ్చేసి మనం బాగా ఎక్సైటెడ్గా ఫీల్ అయినా అండ్ నర్వస్గా ఫీల్ అయినా ఆ టైంలో కూడా హికప్స్ వస్తాయి. అండ్ నెక్స్ట్ రీజన్ వచ్చేసి ఎక్కువగా బెవరేజెస్ కానీ ఆల్కహాల్ కానీ తీసుకోవడం వల్ల కూడా హికప్స్ వస్తూ ఉంటాయి. అండ్ అలాగే ఇప్పుడు ఈ హికప్స్ని ఆపడానికి కొన్ని టెక్నిక్స్ ఉన్నాయి. అవేంటో ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ టెక్నిక్ వచ్చేసి మన టంగ్ని బయటికి లాగి పట్టుకోవాలి. అండ్ నెక్స్ట్ వన్ వచ్చేసి మన బ్రీతింగ్ని 10 to 20 seconds వరకు హోల్డ్ చేసి అలానే ఉంచాలి. అండ్ నెక్స్ట్ టెక్నిక్ వచ్చేసి ఏదైనా షాక్ ఇవ్వడం. అండ్ అలాగే ఇంకో టెక్నిక్ వచ్చేసి కోల్డ్ వాటర్తో గార్గిల్ అయినా చేయొచ్చు. అండ్ అలాగే ఒక స్పూను షుగర్ తినాలి. అప్పుడు మనకి ఎక్కిళ్ళు రావడం తగ్గిపోతాయి. అండ్ ఈ టెక్నిక్స్ అన్నీ అందరికీ పనిచేస్తాయని కన్ఫర్మేషన్ లేదు. కొంతమందికి కొన్ని టెక్నిక్స్ పనిచేస్తాయి అండ్ కొంతమందికి పనిచేయవు. ఫ్రెండ్స్, ఈ వీడియో ఎలా అనిపించిందో ఈ వీడియో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.